แต่ 104.50 นี้ก็ยังอยู่ตวยกั๋นไปแถม 1 ชั่วโมง มาปะกั๋นแล้ว ช่วงตี้สอง บ่หื้อได้ขาดแคลนเสียเวลา ตั้งนี้ไปเฮาก็จะได้มาปะกั๋นเป๋นประจ๋ำเน่อ จันทร์เถิงศุกร์ จันทร์เถิงศุกร์ บ่าย 3 เถิง 5 โมง บ่าย 3 เถิง 5 โมง ตี้ FM 104.50 ญาติโยมต้านผู้ฟังตี้ฟังอยู่ก็ขออนุโมทนา เอ้า มาปะกั๋นแล้วจะอู้เถิงเรื่องนิทานธรรมะ นำเสนอเรื่องมีได้มีเสียว่า เป๋นจาใดมีได้มีเสียนี่ มีเศรษฐีคนนึ่งมีลูกบ่าวอยู่คน แล้วก็มีเมียคน คนใจ๊แถมคน รวมเป๋นสี่คน เศรษฐี ตั๋วเศรษฐีคนเนาะ ลูกบ่าวคน ก็เมียต้านเศรษฐี แล้วก็คนใจ๊ เศรษฐีต้านนี้แกก็มีม้าแสนฮู้อยู่ตั๋วนึ่ง ม้าแสนฮู้ของต้านเศรษฐีตั๋วนี้ก็อยู่ๆ ก็หายไปน่ะ เศรษฐีนี่ โอ้ มีธรรมะ ก็เข้าใจ๋ว่าเป๋นสัจธรรม เกิดขึ้นตั้งอยู่ดับไป เมื่อม้าหายไปแกก็เฉยนะ แต่ว่าลูกเมียบ่เข้าใจ๋นะ อย่าไปเสียอกเสียใจ๋เลย ต๋อนนี้ม้ามันหายไป มันอาจจะมีอะหยังมาตอบแทนเฮาก็ได้ อี้เนาะ ลูกเมียบ่หันม้าปิ๊กมาก็ใจ๋หายนะ แต่ก็เป๋นอย่างตี้เศรษฐีว่า อยู่มาบ่เมินบ่นาน ม้าตั๋วนั้นก็บ่ได้ไปตี้ไหนไก๋ ม้าตั๋วนี้ไปป่า มันปิ๊กมาพร้อมกับม้าแหมฝูง ม้าเป๋นหมู่เลย ปะโธ่ ศรัทธาญาติโยม ต๋อนนี้ลูกเมียแสนจะดีใจ๋ แทบจะทำบุญฮับขวัญเนาะ เศรษฐีก็บอกว่า ฉันว่าแล้ว ต๋อนม้าหายเนี่ย ปากั๋นเสียอกเสียใจ๋ ต๋อนนี้ม้ามา บ่าเดี่ยวนี้ปาหมู่มาเต๋มบ้านนี่ จะไปฟั่งดีใจ๋กั๋นเตื้อ ดีใจ๋ก็ดีใจ๋ไปบ่เมิน ต่อไปมันอาจจะเสียไปก็ได้ สงบไว้พ่อง แน่ ลูกเมียก็อย่างเยียะ ศรัทธาญาติโยมบ่เจื้อ ดีอกดีใจ๋ เถิงคราวตี้แล้ว มันก็เป๋นไปได้ บ่กองได้ม้าใหม่มา ลูกบ่าวเศรษฐีคนโปรดคนเดียวน่ะ ก็ใค่ขี่ม้าแหมละ ม้าตั๋วเก่าตี้เกยขี่แล้วก็บ่ขี่ ใค่ขี่ตั๋วใหม่ เนาะ ศรัทธาญาติโยมตังหลาย ฝืนกำเก่า กำโบราณตี้เปิ้นว่า งัวเกยขา ม้าเกยขี่ บ่ขี่ ตั๋วเก่าบ่ขี่ ใค่ขี่ตั๋วใหม่ ม้าบ่เกยขี่ ขี่ไปกระโดดขึ้นไป ม้าหกอะ ศรัทธาญาติโยมตังหลาย โอ้ แข้งหักไปเลย แม่ก็ไห้ ศรัทธาญาติโยม เพราะว่าลูกแข้งหัก นะ เศรษฐีบอกว่า เอ้า เยียะจาใดอะ แข้งหักไปแล้ว เอ้า บ่เป๋นหยัง แข้งหักอาจจะดีก็ได้วะ เมียเศรษฐีก็ด่าเศรษฐี จะไปดีเยียะจาใดอะ แข้งลูกหักเนี่ย เอา เป๋นหยังนะ อาจจะดีก่ะ อี้นะ บ่เมินบ่นานเกิดสงคราม ตางราชก๋านเปิ้นเก๋ณฑ์เอาชายฉกรรจ์ไปเป๋นทหารก่ะ เอาคนสมบูรณ์ไปเนี่ยเป๋นทหาร เอาป้อจายกู้คนอะในบ้านนี่นะ มาตัดใส่ลูกบ่าวเศรษฐี ขาหักเปิ้นก็บ่เอาล่ะ ศรัทธาญาติโยม ก็นี่เมียเศรษฐีดีใจ๋ โอ้ ลูกเฮาโจคดี ลูกแข้งหัก บ่ได้ไปเป๋นทหาร เขาบ่เอาลูกเฮาไป มันอาจจะมีอะหยังต่อไปก็ได้ บ่เมินบ่นาน ก็เป๋นอย่างเศรษฐีว่าแต๊ ตางก๋านบ้านเมืองก็ว่าเศรษฐีเนี่ยเป๋นเศรษฐี แต่ว่าบ่ได้จ้วยราชก๋านอะหยัง ตั๋วเองก็เฒ่า ลูกก็พิก๋าน แต่ว่าต้านเศรษฐีมีของตี้จะได้ ตี้สำคัญตี้จ้วย ก็คือเอาม้าเนี่ยไปหื้อตางราชก๋านตี้เปิ้นมาขอ ขอก็ขอหมดเลยเนี่ย ศรัทธาญาติโยม เอาแล้ว เมื่อตางราชก๋านมาขอม้า ลูกเมียเศรษฐีก็ไห้แถม ศรัทธาญาติโยม บ่ยอมหื้อเนาะ เนี่ยจะใดตางราชก๋านเปิ้นจะเอา ขอเอาไว้สักตั๋วเต๊อะ เอาตั๋วเก่าเนี่ยไว้ เศรษฐีก็บอกว่า เอาแหมแล้ว เลิกเต๊อะ เลิกเต๊อะ ตั๋วเก่ามันทำหื้อได้ตั๋วใหม่ ทีนี้เขาจะเอาไปหมดแล้ว ตั๋วเก่ามันบ่มีแล้ว ตั๋วใหม่ก็บ่มี ลูกเมียก็สงบลง เศรษฐีก็สอน ญาติโยมท่านผู้ฟัง คนเฮาเนี่ยมีได้มีเสีย ถ้าบ่มีได้ก็บ่มีเสีย ท่านผู้ฟังสังเกตผ่อเต๊อะว่าเวลาเฮาไห้เนี่ย เฮาเสียใจ๋เนี่ย อันนี้เฮาลองถามผ่อว่า ไห้เพราะอะหยัง เสียใจ๋เพราะอะหยัง เสียใจ๋ลูกต๋ายก็มี ลูกต๋ายก็เพราะว่าลูกได้มา คนตี้บ่ไห้เพราะลูกต๋าย เพราะว่าบ่มีลูกกับเปิ้น คนตี้ไห้เพราะว่าสามีภรรยาต๋าย ก็มาเสียใจ๋คนตี้บ่ไห้ ก็เพราะว่าบ่มีสามีภรรยา จะต๋ายสักกี่ร้อยกี่ปันน่ะ ศรัทธาญาติโยม สามีตี้ไห้เพราะภรรยาต๋ายก็มี ภรรยาฮ้องไห้เพราะสามีต๋ายก็มี เนี่ย เปิ้นก็ตึงต๋ายกั๋นตึงบ้านตึงเมือง แต่คนเฮาบางทีบ่เข้าใจ๋ เพราะฉะนั้นท่านผู้ฟังญาติโยม ทุกสิ่งอย่างมีได้ก็มีเสีย เฮาก็จะต้องกึ๊ดต๋ามเรื่องนี้ เมื่อเฮาฟังแล้ว เฮาก็เข้าใจ๋ บอกกับตั๋วเก่าว่า เออ เป๋นธรรมดาลูก มีเสียก็มีได้เป๋นธรรมดา กึ๊ดอย่างอี้อะ เฮาจะสบายใจ๋ ศรัทธาญาติโยมท่านผู้ฟังนะ อันนี้เป๋นเรื่องเล่า นำมาเล่าหื้อศรัทธาญาติโยมท่านสาธุชนทุกท่านทุกคนได้ฟัง เป๋นคติสอนใจ๋ว่า กู้สิ่งกู้อย่าง มีได้ก็มีเสีย มีเสียก็มีได้ทุกสิ่งอย่างนะ บ่จีรังยั่งยืน บ่แน่นอนนะ เอา ต่อไปก็มาว่าแถม เรื่องมนต์ฤๅษี เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ฤๅษีต๋นนึ่ง มีวิชาวิเศษ ฮ้องว่าเข่งว่าขลังเต๊อะเนาะ ปลุกเสกอะหยังก็ได้สารพัด ตี้กุฏินี่ก็มีหมาอยู่ตั๋ว ฤๅษีก็เลี้ยงไว้ แล้วก็ผ่อนิสัยของหมาตั๋วนี้ว่า หมาตั๋วนี้จะเข้าใจ๋ความฮู้สึกจาใด แล้วก็พิจารณาผ่อนิสัยของหมาตั๋วนี้ ว่าเป๋นหมาตี้มีความคิดก่อ อี้นะ หมาแสนฮู้ก่อ มักใหญ่ใฝ่สูงก่อ นะ แล้วก็อู้ฮู้เรื่องก่อ วันนึ่งฤๅษีว่างจากก๋านเข้าฌานภาวนา บังเอิญหมาตั๋วนี้ก็เข้ามาเคล้าเคลียอยู่บ่ห่าง แกว่งหางด็อกด็อกด็อกเนาะ หมาตั๋วนี้มาเล่น มาเล่นหน้าฤๅษี ฤๅษีก็อู้กับหมาว่า เออ อันเจ้าสุนัข เจ้าหมาเฮ้ย เอ็งน่ะเกยนึกภูมิใจ๋หรือว่าหยิ่งในความเป๋นหมาของตั๋วเองพ่องก่อ หมาอู้ได้เนาะ ศรัทธาญาติโยม อันนี้เป๋นนิทานนะ หมาก็ว่า เออ บ่เกยครับอาจ๋ารย์ เพราะใผๆ ก็ตี๋ราคาว่าผมเป๋น มีราคาต่ำ เป๋นหมาราคาต่ำนะ ใผทำชั่วอะหยังสักอย่างก็อ้าง ก็เอาผมไปเปรียบเทียบ ขอโต้ษเน่อ จาดหมาพ่อง หน้าหมาพ่อง เนี่ยกะ ใผเยียะหยังบ่ดีบ่ดีก็เอาผม เอาจื้อผมไปใส่ ฤๅษีได้ฟังอย่างอั้น ก็อู้กับหมาว่า เออ ถ้าอย่างอั้น เอ็งก็บ่ถ้าเป๋นอะหยังอะนะ ก็เป๋นตั๋วของตั๋วเก่านะ และบ่าเดี่ยวนี้จะเป๋นหยังดี ข้าจะเสกเองเหรอ หมาได้ฟังอย่างอั้นก็ดีใจ๋ นึกเลือกตี้ตั๋วเองจะเป๋นหื้อดีตี้สุด ก็แหงนหน้าผ่อตะวัน นึกนะ บอกฤๅษีว่า ผมใค่เป๋นตะวันครับ เป๋นตะวันแล้วเนี่ยจะใด ผมจะเผากู้อย่างหื้อฮ้อนหมด ใผทำหื้อผม ผมจะเผาหื้อโลกนี้เก๋งกั๋ว ฤๅษีก็เป่าคาถาหื้อหมาน้อยธรรมดานี่ก๋ายเป๋นตะวัน เผาผลาญตึงหมด แสดงฤทธิ์ของมันแล้วกั๋นนี่ ทำหื้อทุกสิ่งอย่างในโลกนี้ฮ้อน ไปซุกซนแล้วกั๋นนี่ เอาแสงไปเผาหั้นเผานี่ ตะวันชอบใจ๋ในความเป๋นตะวันนี่นะ สร้างความเดือดร้อนเพราะอิทธิพลของตะวัน ชั่วขณะต่อมามีก้อนเมฆก้อนใหญ่เคลื่อนมาบังตะวัน เมฆมาบังก็เลย โอ้ ขอฤๅษีเสกทำไมวะ จะเป๋นอะหยังแถม ผมขอเป๋นเมฆ เพราะว่าก้อนเมฆนี่มีอำนาจบังตะวันได้ ฤๅษีก็เสกเป๋นเมฆ บ่ากองเป๋นเมฆ ก็ไปบังตะวัน ทำหื้อตะวันมืดไปเลย บ่มีแสง แต่แล้วลมมากะ ลมมาปั๊ดก้อนเมฆแตกกระจาย ทำหื้อหมาเจ็บใจ๋ สู้ลมบ่ได้ ก็เลยขอฤๅษีเสกหื้อตั๋วเก่าเป๋นลมแถม เป๋นลมพายุ เปิงใจ๋อะหยังก็ปั๊ด บ่เปิงใจ๋ ปอใจ๋หยังก็ปั๊ดไปเนาะ ด้วยความคึกคะนองประลองฤทธิ์ ปั๊ดต้นไม้ ปั๊ดบ้าน ปั๊ดจอง เกิดความพินาศเสียหาย ปั๊ดไปปั๊ดมา ปั๊ดไป ไปตึกจอมปลวกอะ ศรัทธาญาติโยม ไปตึกจอมปลวก ลมบ่มีแฮงแล้วกั๋นนี่ ก๊านจอมปลวก ก็เลยเข้าไปหาฤๅษี ขอเปลี่ยนลมเป๋นจอมปลวก เมื่อเป๋นจอมปลวกไป เป๋นไป เป๋นไป โอ้ แข็งแรงดี ลมปั๊ดก็ตึงบ่โก้น ปะใส่ควายกะ ควายก็มาขวิดมาถู จอมปลวกนี่ก็พังทลายไปนี่ ก็ขอเป๋นควายแหมะ ขอเสกหื้อข้าเป๋นควาย ฤๅษีก็เป่าคาถาใส่ไปเป๋นควาย บ่เมินบ่นาน ศรัทธาญาติโยม ควายก็โดนเจือกมัดละทีนี้ ขาดอิสระ ทีนี้ก็ขอเป๋นเจือกแถมแล้ว ขอเป๋นเจือก จะเอามัดควาย เป๋นเจือกได้บ่เมินบ่นานเต้าใด มีหมาตั๋วนึ่งมาขบเจือก ศรัทธาญาติโยม ขนาดว่าเจือกมัดควาย บ่าเดี่ยวนี้เจือกก็มาก๊านหมา เอาไปเอามาเป๋นหมาอย่างเก่าดีกว่า เป๋นตั๋วเก่าเนี่ยดีตี้สุดว่ะ ศรัทธาญาติโยม นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า ถ้าเกิดเป๋นอย่างใดก็ควรจะเป๋นอย่างอั้น นะ ถ้าเกิดเป๋นหมา แม้จะกึ๊ดเป๋นเตวดา แต่เป๋นตี้เป๋นไปได้ นะ ศรัทธาญาติโยม เอาตี้เป๋นไปได้ เอาตี้ทำได้ นะ ผลสุดท้ายเป๋นตั๋วของตั๋วเองเนี่ยดีตี้สุดแล้วเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เอ้า เรื่องต่อมาก็ได้ลองฟังศรัทธา เพราะว่าเปิ้นจะตวยมาก่อนี่ ตี้ 104.5 นี่ จะมีมาก่อ ก็เล่าไปเรื่อยๆ อะนะ เป๋นนิทานธรรมโล จั๋นทร์หน้าก็มาแถม จั๋นทร์หน้าก็ 4 โมงเถิง 5 โมง วันก๋านก็ 4 โมงเถิง 5 โมง เนาะ เฮาจะปะกั๋นตี้ 104.5 นี่ก็จั๋นทร์ ก๋าน ศุกร์ ส่วนวันปุ๊ดวันผัดนี่ก็ฟังกู้กับ 96 ไป ในช่วง 3 เถิง 5 โมง แต่วันศุกร์นี่เฮาก็ฟังกั๋นไป วันนี้ทดลองนะ ญาติโยมทดสอบ ทดสอบ ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรมตี้วัดฝายหิน เรื่องสุดท้ายก็เดี๋ยวจะหื้อญาติโยมได้ลองโทรมาผ่อเนาะ ตังแม่แจ่มก็มีกาอยู่ จะมีอยู่กา แม่แจ่มนี่เนาะ เดี๋ยวลองโทรนะ ถ้ามี 104.50 จะตวยมาฟังก็มีอยู่ หลายท่านว่าตวยมาอยู่เน่อ ขอบคุณเน่อ ตวยมาอยู่ อ๋อ ขออนุโมทนา อ๋อ ตวยมาอยู่ก่อ ตวยมาอยู่เหรอ เปิ้นโทรมาละ อินดูเปิ้น เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ ฟัง ตวยมา ฟังนี่ก็ม่วนแหมละ เออ อยู่ตี้ไหน โทรแถหาแม่ แม่อยู่ไหนกะ เออ อยู่ไหน แม่อยู่โซนแม่สาหางดงเจ้า โอ้ ได้ยินอยู่เนาะ ได้ยินเจ้า ชัดเจนจะดีเจ้า ตวยมาเนาะ ตวยมาเจ้า เออ ม่วน ม่วน ฟังไปก็เดี๋ยว ยินดีเน่อ เจ้า ไหว้สาเจ้า อนุโมทนา เออ อี้ก่า ตวยมาฟังกั๋น ก็เดี๋ยววันจันทร์นี่ก็จะมีเรื่องราวเอามาเล่าหื้อฟัง จะเข้มข้นไปติ๊กๆ แบบฉบับตุ๊เจ้าบ้านนอกบ้านนาเนาะ ฟังสบายๆ นะ เอา มาว่าต่อ ก็เดี๋ยวก้อยโทรมา อันนี้ขอบคุณจากหางดง ฟัง 104.5 เอ้า มีเข้ามาแถม มาเอาแหมสายสุดท้ายก็แล้วกั๋น ก็เดี๋ยวจะเอาเรื่องก้าของน้ำใจ๋ว่ะ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่นวลเนาะ เจ้า ตวยมาอยู่นะเจ้า แม่นวลประแดด ตวยมาตี้ 104.5 เจ้า สาธุ ตะกี้ยังค้างสองต๋อนอยู่เนาะ ยังบ่จบเจ้าเนาะ เออ มาเดี๋ยวนี้เล่านิทานแหมละ สัจจะนิครน เออ จะม่วนดีเจ้า ม่วน อัน บ่ใค่เป๋นตั๋วของตั๋วเอง แต่จะเป๋นไปเรื่อยนะเจ้าเนาะ เป๋นลม เป๋นตะวัน สุดท้ายมาเป๋นเจื้อก เออ เจ้า เจื้อกก็มาโดนหมาขบ เจ้า ก็ปิ้งมาเป๋นหมาเหมือนเดิมเนาะ เป๋นหมาอย่างเก่า เจ้า ฟังแล้วม่วนดีเจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเนาะเจ้า โมทนา เจ้า เจ้า ไหว้สาเจ้า เปิ้นก็ยังตวยมาฟังกั๋นอยู่ อันนี้เปิ้นฮ้องว่า ถ้าเป๋นนั้น ถ้าเป๋นรายก๋านเพลงครับ แฟนพันธุ์แท้ ตวยมาฟังกั๋นอยู่ ขอบคุณเน่อ 16 นาฬิกา 24 นาที 4 โมง 24 อ้าว มาฟังเรื่องนี้ ก้าของน้ำใจ๋ ท่านผู้ฟังญาติโยมตังหลาย คนเฮานี่จะดีนั่นน่ะ จะต้องฮู้จักหา ฮู้จักกิ๋น ฮู้จักใจ๊ ถ้าบ่ฮู้จักหาทรัพย์ ก็เป๋นคนเสีย มีทรัพย์แล้วบ่ฮู้จักใจ๊ก็เสียเหมือนกั๋น อย่างเฮากิ๋นน่ะ เฮากิ๋นแล้วเฮาบ่ถ่าย ขอโต้ษนะ เฮากิ๋นแล้วเฮาต้องถ่ายออก น้ำก็เหมือนกั๋น ถ้ามันขังตี้เก่ามันก็เน่า ถ้าเป๋นน้ำไหลเนี่ย โอ้ เป๋นน้ำดี มันใสดี ถ้าน้ำอย่างเก่านี่มันเน่า ถ้าน้ำวนนี่มันใส นะ เฮากิ๋นแล้วเฮาต้องถ่าย ถ่ายแล้วถ้าบ่กิ๋นก็ต๋ายอ่องเนาะ ท่านผู้ฟังญาติโยม ก๋านเสียสละ เมื่อเฮาผ่อเผินๆ น่าจะเป๋นก๋านเสียเปรียบเนาะ เพราะหื้อหมดอะ มีอะหยังก็หื้อหมดอะ นะ แต่ถ้าผ่อหื้อซึ้ง พิจารณาหื้อลึกซึ้งเนี่ย จะหันว่าได้เปรียบเนาะ เหมือนลม เหมือนลมแฮง บำรุงต้นไม้ ขั้นสุดท้ายก็ได้ฮับผลจากต้นไม้ ฉะนั้นนักปราชญ์บัณฑิตเปิ้นก็เลยสอนว่า คนโง่ไม่บริจาคเพราะกลัวจน แต่เพราะกลัวจนคนฉลาดถึงจะบริจาค ก๋านบริจาคมีผลอัศจรรย์ สร้างเสน่ห์ก็ได้ สร้างสามัคคีก็ได้ เปิ้นว่าวิธีสร้างเสน่ห์หื้อศักดิ์สิทธิ์นั้น บ่มีหยังดีเต้ากับก๋านเสียสละ นะ ท่านผู้ฟัง ความฮักมาเพราะมี ความฮักมาเพราะน้ำใจ๋มี ความฮักหนีเพราะน้ำใจ๋หมด ความฮักลดเพราะน้ำใจ๋แห้ง อี้เนาะ คนเฮาก็ต้องมีน้ำใจ๋ ฉะนั้นถ้าว่าใผใค่ได้ความฮัก ก็หื้อสร้างน้ำใจ๋ เปรียบเหมือนเฮาฮักจะปลูกต้นไม้หื้องามๆ นี่ เฮาก็ต้องหมั่นหดน้ำ ถ้าบ่มีน้ำจะหด เฮาจะปลูกไปเยียะหยังเนาะ น้ำใจ๋เสียสละนี่กะ ความปลอดภัยจากศัตรู๋ ก็อาศัยก๋านเสียสละเหมือนกั๋น ศาสตราวุธก็ดี รอบรั้วขอบชิด รั้วรอบขอบชิดก็ดี เถิงจะกั๋นภัย ก็ยังได้บ่เต้ากับก๋านเสียสละ อย่างเฮาอยู่บ้านใก้บ้านฮิมกั๋นเนี่ย เฮาจะเอาผักเอาไม้มาปลูก ก็ว่าเฮาจะเอาฮั้วลวดหนามมาใส่ เอาผักไม้ไซเครือก็ถ้อยทีถ้อยอาศัยกั๋นผูกมิตรไมตรี คนแต่ก่อนเนี่ย ญาติโยม อาตมาภาพยังเกยอยู่ ป้อแม่นี่เวลางัวเกิดเนี่ย เปิ้นเอาฮกไปต้มเป๋นละอ่อนนะ เอามายำยำยำแล้วก็เอาหื้อลูกหื้อหลาน เอาไปหื้อปี้หื้อน้อง เอาใส่ถ้วยไป บ้านใก้บ้านฮิม บ้านใก้บ้านฮิมตี้เปิ้นได้ฮก เปิ้นก็ถ่ายเกย ละอ่อนบ่าเดี่ยวเขาบ่ฮู้จักเกย ฮ้ายอี้ยังบ่ฮู้ เอาฮ้ายใส่หั้นเนาะ มันบ่ฮู้จักฮ้าย เกยก็บ่ฮู้จัก ฮ้ายถ้วย เอาถ้วยนี้ไป เปิ้นก็หยุ่มข้าวสารมาพอกใส่ หื้อแผ่ยังอี้เน่ออี้ลอ กำนั้นก็จะได้จอผักกาดปิ๊กมาเนาะ จะได้น้ำพริกปิ๊กมาอีกอะ วัน เฮาก็ได้กิ๋นของกิ๋นหลายอย่างเน่อ คาบนึ่งนะ แต่ว่าเฮากิ๋นอย่างเดียวอะ อันนี้คือความมีน้ำใจ๋ ก็ได้ตอบแทนมา อันเนี้ยศรัทธาญาติโยม คือความมีน้ำใจ๋ เฮาผ่อตั๋วอย่างเวลาบ้านเฮาเมืองเฮาอย่างประสบภัยอย่างยา อย่างน้ำท่วมยะ ตี้เฮาไปจ้วยกั๋นน่ะ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็ไปจ้วยกั๋น บริจาคจ้วยเหลือกั๋น มีน้ำใจ๋ต่อกั๋นนะ เป๋นตี้น่าอัศจรรย์ ความมีน้ำใจ๋ไมตรีเนี่ย ผิดกับของตี้ได้มาจากก๋านซื้อนะ ซื้อแล้วก็แล้วกั๋นไปเนาะ แต่ถ้าเป๋นของตี้เปิ้นหื้อกั๋นโดยน้ำใจ๋นี่ ฮู้สึกว่ามีก้านักเนาะ น้ำแก้วเดียวเต้ากั๋นน่ะ นะ โอ้ รสชาติเนี่ยมาต่างกั๋น น้ำตี้เฮาไปซื้อกับร้าน กับน้ำตี้คนเอามาหื้อเฮาเนี่ยมีน้ำใจ๋เนี่ย โอ้ เฮาก็ดื่มแก้กระหาย ศรัทธาญาติโยม นะ น้ำบ่อน้ำคลองเป๋นรองน้ำใจ๋ น้ำตี้ไหนๆ ก็สู้น้ำใจ๋บ่ได้ น้ำตี้มีค่านักก็คือน้ำใจ๋เนี่ย ศรัทธาญาติโยม เฮาก็ต้องมีความเคารพนับถือ มีน้ำจิตน้ำใจ๋ต่อกั๋น บ่าเดี่ยวนี้เฮาสังเกตอะ คนเฮาบ่มีน้ำใจ๋ต่อกั๋น น้ำใจ๋บนท้องถนนเนาะ น้ำใจ๋บนท้องถนน ปึกษาหารือ มีน้ำจิตน้ำใจ๋ เคารพนับถือกั๋นเนี่ย เนี่ย ศรัทธาญาติโยม ก็คงจะดีนะ เออ ถ้าเฮามีน้ำใจ๋กั๋น ก็เดี๋ยวช่วงตี้สอง ช่วงตี้สอง บ่าเดี่ยวนี้ 4 โมงเกิ่ง เว้ยเหมือนกั๋นเนาะ ค้างแถมเกิ่งชั่วโมง ก็เดี๋ยวจะมาเล่าเรื่องแถม เล่าเรื่องปู๋ ปู๋เป๋นจาใดก็เดี๋ยวมาต่อปู๋สัมมนา ว่าศรัทธาญาติโยม ปู๋สัมมนา ก็มาว่ากั๋นต่อเนาะ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปเรื่อยๆ เอาจ๋นเถิง 4 โมง ต๋อนใด ต่อไปนี้ก็ลองฟังญาติโยมผ่อก่อน ตะกี้ก็มีโยมอยู่ตางหางดง แล้วก็แม่นวลป่าแดด เปิ้นอุตส่าห์โทรมา บางท่านก็อยู่ต๋ามท้องถนนเนาะ ขับรถหื้อมีน้ำใจ๋ต่อกั๋นเน่อโยมเน่อ ชั่วโมงเร่งด่วนเนี่ย ก้อยๆ จะไปใจ๋ฮ้อน เปิ้นมาขี่ตัดหน้าเฮา เฮาก็ถือว่าเปิ้นฟั่งอี้เนาะ เปิ้นฟั่ง อินดูเปิ้น เขาฟั่ง เป๋นหยัง เฮาก็บ่ฟั่ง มันก็ตึงไปติดตังหน้าอยู่ดี อะกะ ก้อยไป มีน้ำใจ๋ต่อกั๋น แล้วไปตุ๊บไปต๋ำกั๋น แล้วก็เป๋นเรื่องแถม เป๋นถ้อยเป๋นความ เออ รถก็เสีย คนก็เสีย ก็เสียเวลาหั้นแถม ก้อยขับก้อยขี่ไปเน่อโยมเน่อ ใจ๊รถต๋ามท้องถนน เวลาเนี่ยกะ เนาะ อ้าว 0998366322 ยังตวยมาฟังกั๋นอยู่ก่อหา ลองฮับผ่อเนาะ เจริญปอน อ้าว เจริญปอน อยู่ตังใด อยู่ป่าไผ่สันกำแปงครับ อ๋อ ป่าไผ่ ครับ สันแจ้จ้างครับ กำแปงแจ้จ้าง ครับ โดย ฟัง เฉพาะสายหินเนี่ยครับ โอ้โห ฟังชัดดีเนาะ ครับผม จันทร์หน้าก็ตวยมานี่แถมเน่อ ครับผม ก้ามาตวยได้ อ๋อ เนี่ยครับ ก้าหาตวยมาวันนี้นี่กะ ก็โทร ก็เจอมันก็อยู่พวกไหนอยู่วะ เออ 96 96 เหรอครับ อันนี้ถ้าเฮาฟัง 104 เฮามาตังเพะ ถ้า 96 มันศูนย์เขา มันโทร มันลู่เขา เออ โทรบ่ตัน เฮามาเพะเน่อ ครับผม ครับผม เออ เฮาโทรมาหากั๋นเพะนะ ครับ 96 นี่มันศูนย์กับเขา ครับ เออ หื้อเขาโทรตังปุ้นเนาะ ถ้าเฮาฟัง ขอแปงกว่ากำซื่อครับเนาะ เออ แน่นอนก่ะ มีน้ำใจ๋อะ ครับ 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 ไหว้สาครับ เกยมีก่ะ ตังบ้านเฮามีก่ะ อันยำฮกแล้วเฮาเอาไปแจกกั๋นเนี่ย ก่อนมีก่ะ เออ มาเดี๋ยวนี้มีแต๊ เดี๋ยวนี้มี มีอะ เขียมไปแต๊ แล้วเปิ้นเอาข้าวสารมาพุกหลังควายอยู่ เออ เอาไปพุกหลังควายนะ หื้อมันแผ่อย่างอี้นะเนาะ เออ แต๊ก่ะ แต๊ก่ะ ปอจะนึกภาพ ครับ ปอจะนึกภาพ สาธุ เออ เปิ้นมีเหมือนกั๋น เจ้า เจริญปอน เจ้า ไหว้สาเจ้า กัดก้อมก็ตวยมาอยู่เน่อ เออ เออ กัดก้อม กัดก้อม เจ้า แม่บุญได้ยินทีก็ 104 นี่ นี่ก่ะ อ๋อ เดี๋ยว อั้นก่ะ เจ้า เออ เจ้า ตวยมาฟังนี่อยู่เนาะ เจ้า ฟัง ยินดี ยินดี เจ้า แม่บุญ เจ้า กัดก้อม สาธุ อ้าว เจริญปอน ขอบคุณ อ๋อ เป๋นว่าญาติโยมเปิ้นก็ยังตวยมาอยู่ อนุโมทนาเน่อ อาจจะบ่นักแต๊เตื้อ เพราะว่ามาใหม่ๆ ก่ำลังทดลองได้ 2 วัน ทดลองได้ 2 วัน แต่ว่าบ่ตันได้แจ้งญาติโยม ก็วันเนี้ยแจ้ง วันจันทร์ก็แจ้งแถมเอกอะ ท่านอาจารย์วิสุวัฒน์ว่า 3 โมงถึง 5 โมงนี่ว่างนา ว่างก็เดี๋ยวจ้วยสนองงานเนาะ เผยแผ่พระพุทธศาสนา ใจ๋หุมใจ๋ฮัก ถ้าบ่ไปไหนก็ทันทีอะกะ ถ้าอาตมาบ่ได้อยู่ก็อย่างหื้อตุ๊ลุงยองแตนนะ ตุ๊ลุงยองจะได้มาเมื่อวันเนาะ เจริญปอน ไหว้สาเจ้าพระครู แม่พรหมหวาน สันนาเม็ง โดยไปเจอเนอะ อ๋อ สันนาเม็งเนาะ เจ้า สันนาเม็ง ตะกี้ฟังพระครูอยู่อ่ะ เข้า เออ 104 ได้ยินทีก่อแม่ เจ้า แม่ได้ยินทีก่อ เจ้า สันนาเม็ง ยินชัดเจนเลยเจ้า อ๋อ แม่เขาฟังกั๋นตึงวันก้า ฟังตึงวัน แม่ฟังตึงวัน เออ เมื่อคืนก็ฟัง ถ้าตื่นตันก็ฟังอ่ะเจ้า ถ้าว่าสัปดาห์หน้านี่จะเอาชาดกมาเล่านะ ชาดก อ๋อ เรื่องเกี่ยวกับก๋านหื้อตาน เอ๋เนาะ เจ้า เจ้า รอฟังตั้งวันจันทร์ไปนะ เจ้า โมทนาเน่อ เจ้า พระครูพูดถึงว่า ฮกควายฮก เออ นั่นกะ เนี่ย ตึงบ้านนอกเขาก็จะแบ่งกั๋นเนาะ มันแบ่งกั๋นนะ ต้มยำแล้วก็แบ่ง เอาข้าวสารนะ พี่น้องชาวบ้าน เออ ข้าวสารใส่ถ้วย บ้านแม่เขาก็มีอะ แล้วเขาเอาข้าวสารนี่ไปพุกใส่หลังควายนะเนาะ เจ้า เจ้า เปิ้น เออ เอาไปพุกใส่หลังควายนะ แม่เดียวบ่ใค่หัน บ่ใค่มีเนาะ เรื่องมันมีอะเจ้า รุ่นตะก่อนมีก่ะ ใจ๊ละอ่อนไปนะ ใจ๊ลูก เจ้า ใจ๊ มันได้ฮู้จักกั๋นเนาะ เจ้า รุ่นแม่เขานี่ 67 เนี่ย ยังได้ แบ่งเปิ้นอยู่อะ ควายอะ อัน เปิ้นก็ ควายอะเนาะ ต่างได้สอนลูกสอนหลานไปตวยแน่เนาะ เจ้า สอนหื้อมีน้ำใจ๋อะ สอน ลูกสอนหลานไปตวยนะเจ้า เป๋นก๋ำลังใจ๋หื้อป้าครูตวยเน่อเจ้า ยินดีเน่อ เจ้า สาธุ ไหว้สาเจ้า แม่พวงบุปผา สันนาเม็ง 0998366322 ต่างได้เช็คคลื่นไปตวย อ๋อ เช็คคลื่นหื้อต้านอาจ๋ารย์วิสุวัฒน์ไปตวย ต่างได้เช็คคลื่นไปตวยรัศมีก๋านออกอากาศ เจริญปอน ยังไหว้สาเจ้า จากตางใด หนองควายเจ้า ตี้ไหนก่อ หนองควายเจ้า อ๋อ หนองควายหางดงเนาะ เจ้า ตวยมาอยู่เจ้า ตวยมาฟังกั๋นนี่เนาะ เจ้า ได้ยินชัดก่อหางดง ชัดดีเจ้า ถ้าโทรบ่ตัน 96 ก็โทร มาโทรเพเน่อ เจ้า จะ 96 ศูนย์กั๋นนักล้ำเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ อยากไหว้สาเจ้า ยินดี ยินดี 0998366322 0998366322 ฮับไปเถิง 4 โมง 40 ก็เดี๋ยวมาเล่าต่อ มาเล่าต่อ แล้วก็จะลวดลากั๋นเนาะ เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากดอยสะเก็ดเจ้า ดอยสะเก็ด ต๋ำบลหยัง ต๋ำบลตลาดใหญ่ ตลาดใหญ่ เจ้า ฟังชัดดีกา ฟังอาจ๋ารย์ตึงวันเจ้า โอ้ เดี๋ยวนี้ค้ายมานี่เหรอ ค้ายมาเพ่ เจ้า ตวยมาเพ่เนาะ ตวยมาเพ่ม่วนดีเจ้า ฟังกั๋นไปเรื่อยๆ คนเฒ่าบ้านแม่จ่องมันเปิ้นบ่โทรเปิ้นหื้อ เจ้าโทรแทนเจ้า ตั๋วแตน ตั๋วแตน เจ้า เปิ้นบอกเนี่ย โอ้ ขอโทษนะเจ้า มาเป๋นตั๋วแทนนี่หว่า เขา คนเฒ่าเขาฟังหลายอยู่ก้าแม่ ฟังตึงบ้านเนี่ยเจ้า บ้านแม่จ่องเนี่ย โอ้ แม่จ่องดีละกา เจ้า แม่จ่องดอยสะเก็ดเจ้า ดีแล้ว ดีแล้ว เจ้า เปิ้นฟังนะเจ้า ถ้าเปิ้นเจ้าโทรเจ้า กึ๊ดเถิงเนาะ โมทนา เจ้า เจ้า ยินดีเน่อ เจ้า มาฟังหลายเจ้า สาธุ โอ้ คนเฒ่าฟังหลาย เจริญปอน เจริญปอน 074 มา วางไป เข้ามาแถมไมค์ คนเฒ่าฟังหลาย นึกเถิงบรรยากาศเนาะ คนเฒ่ารอหลานเลิกโฮงเฮียน ฟังเอาวิทยุเป๋นกู้ แม่แลงอี้ก็เกียมกับข้าวก่ะ โยมเขาอะเนาะ เกียมกับข้าวกับป๋า บ่าเดี่ยวนี้ตะวันจะค่ำโวยเน่อ 6 โมงนี่มืดซุ่มซิ่มแล้ว แหมสักหว่างนี่คนเฒ่าได้อาบน้ำอุ่นแล้ว เอาผ้าตวบผ้าห่มมาตากมาวี่มาวัน อากาศก็จะเย็นไปเย็นไป ข้าวก็จะเหลืองเต๋มโต้ง แต่ยืดไปเป๋นเดือนนะ มาผ่อเนี่ย ลุกดอยสะเก็ด แต่ว่าวันซืนนี่ ข้าวยังบ่พด ยังบ่มานเตื้อนะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า สาธุ อยู่ตี้ไหน อยู่สันทรายเจ้า สันทราย สันทรายมูลเจ้า อ๋อ สันทราย สันทรายมูลน่ะ เจ้า ฟังชัดดีกา ชัดดีเจ้า สันทราย สันทรายมูล เจ้า ต้านพระครูวิจิตรก็ หยังก็ พระครูหยังก็ นึกจื้อ พระครูพิพัฒน์ ศรีลสังวรเจ้า พระครูพิพัฒน์ ศรีลสังวร ฮู้จักกั๋นก่อเจ้า โอ้ ก้อยปะเปิ้นอยู่นะ เจ้า ก้อยปะเปิ้นอยู่ ต้านพระครูอะ ฟังชัดเจนดีเนาะ เจนดี เจ้า ฟังตึงวันก้า เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ สันทรายก็มีหลายต๋น พระเจ้าพระสงฆ์ ตี้เคารพนับถือ ฮู้จักมักเกย เจริญปอน ไหว้สาเจ้า จากตางใด ต้นเปาเจ้า ต้นเปาสันก๋ำแปงกา เจ้า อ๋อ ฟังชัดดีก่อต้นเปา ชัดดีเจ้า ฟังจาก 96 เนาะ 96 บ่ได้โทรกำเตื้อ เก้า ก็นั่นน่ะเนาะ โอ้ กั๋นนี้หื้อเฮามาตังเพเน่อ เจ้า โทร 96 ลูกกับเขาก็ เฮาก็มาตังเพเนาะ เจ้า ก็ปั๋นต๋าหื้อว่า หมู่บ่ตันโทร 96 เฮาโทรเพเน่อ เอี้ย เจ้า ฟังกั๋นมาเมินละก้า เมินละเจ้า อ๋อ เมื่อคืนฟังเนาะ เมื่อเจ๊าก็ฟัง ตี๋ 3 ก็ฟังเนาะ เจ้า แต่ว่ามันบ่ได้ 96 เขาบ่ได้โทรกำเตื้อ เออ น่าเสียดายแต๊ เมื่อเจ๊าก็ เมื่อเจ๊าจังโทรหาอยู่เหรอ กดบ่ตัน กดบ่ตันเขาเนาะ เจ้า ต้นเปา ยินดี อยู่ดีมีสุขเน่อ สาธุ อ๋อ เนี่ย เปิ้นโทรบ่ตัน เจริญปอน ไหว้สาเจ้าว่าอาจ๋ารย์ อ้าว อันนี้จากตางใด แม่คือ แม่คือ ดอยสะเก็ดอะเจ้า อ๋อ แม่คือตวยมาเพเนาะ เจ้า ก่ำลังได้ยินอาจ๋ารย์บอกตะกี้อะเจ้า อ๋อ ก็หาบอกวันนี้นี่บ่ได้ ได้ค่ะ วันจันทร์หน้าก็ว่ากั๋นแถม วันจันทร์หน้าก็มา ว่าจะได้ เจ้า ขอถามแตนคนอื่นได้ก่อ โอ้ ก็ไปเป๋นหยังว่ามาลอ อันเปิ้นว่าสวดมนต์มะแลงน่ะ ถ้าสวดดังกับสวดในใจ๋เนี่ย มันจะดี อันไหนจะดีก่อเจ้า คือมันสวดดังกับสวดแบบในใจ๋อะเนาะ ก็เดี๋ยวรอฟังในวิทยุเน่อ เจ้า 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 แม่คือ แม่คือ ดอยสะเก็ด เด็ดสะกอย ดอยสะเก็ด เจริญปอน โอ้ ติดต๋ามนักเนาะ ตวยมานักโลนี่ จากตี้ไหน น้องเบลครับ อ๋อ น้องเบล แล้วงานละบ่ ปิ๊กบ้านละบ่ น้องเบล แล้วครับ น้องเบลกลับละ ปิ๊กบ้านละ อ๋อ เดี๋ยว เลิกแล้ว ไปฮ้องเพลงตี้ไหนมาซ่าอยู่ อ๋อ ไปต่อแถมอยู่เนาะ เสร็จประตูเจียงใหม่นี่ไปไหนมาซ่าต่อ อ๋อ อ๋อ โอ้ ดีก่ะ วันนี้บ่ได้ไปเตื้อครับ วันนี้จะไปช่วงมะแลง เพราะว่าฝรั่งมันนัก อ๋อ ค่ำๆ แหมน้อยเนาะ ไปสัก 5 โมงเกิ่ง โอ้ เพราะว่าเมื่อเจ๊านี่ก็ไปเตื้อ ดีละ ดีละ ต่อสู้ชีวิตเนาะ ส่งเงินหื้อแม่เนาะ 2,000 กตัญญู กตัญญูต่อสู้ชีวิต แฟนคลับ แฟนคลับของพระครูเน่อ โอ้ ยินดีตวยมา ตวยมาฟังกั๋นก็ยินดีนักๆ อะ ฟัง 96 แล้วต่อ 104 ต่อเลย ไหลมาเพเลยเนาะ ครับ ยินดี ฟังตุ๊ลุงยองเลย จัดมาวันกับฟังเลย แต่เดี๋ยวก็จะหื้อเปิ้นแตนสักวันก่ะ เดี๋ยวหื้อเปิ้นแตนอยู่ ครับ ครับ อยู่ดีมีสุข ฟังตั้งแต่ตี 3 ไปอย่างนี้ โอ้ ดีก่ะ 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 ฟังตึงวัน เป็นครับพระครูนะ ยินดี ครับ กราบไหว้สานะครับ สาธุ เอาแน่นหนาเหมือนกั๋นลูก เอา เจริญปอน โยนมาแล้ว เอาเต้าอี้ก่อนเน่อ ขอโต้ษเน่อ ตี้โทรบ่ตันนะ บ่าเดี่ยวนี้ 4 โมง 45 ขออภัย หลายสายเต้งโทรมาบ่ได้ฮับ ก็เหมือนเป๋นวันแรกอี้เนาะ เพราะว่าวันก๋านวันนั้นต้านพระครูเปิ้นก็จัดต่อ แต่ว่าเปิ้นก็บ่ฮู้ว่าตี้ 104 นี้ฮับ วันก๋านวันนั้นน่ะ อาตมาภาพไปเจียงฮาย ไปเวียงป่าเป้า ไปบ้านเวียงป่าเป้า เป๋นคนเวียงป่าเป้าปู้นนะ แล้วก็มาอยู่เจียงใหม่เพ่ ปิ๊กบ้าน แล้วก็ต้านพระครูสุเมธแตนก็วันก๋านวันนั้น เผื่อวันปุ๊ดวันผัดก็ฮับตึง 96 ตึง 104 ไปเถิง 5 โมง แล้วก็วันจันทร์หน้าก็มาปะกั๋นเน่อ ญาติโยมเน่อ วันจันทร์หน้า ถ้าเฮาจะจึ่งอยู่ตี้นี่ก็ได้ จึ่งอยู่ตี้นี่ เถิงเวลา 3 โมงก็ไหลมานี่เลย ก็ ถ้าฟัง 104 ก็ต่อเนื่องไปเลย เถิง 5 โมง แต่ถ้าฟัง 96 พวกก็ฟัง 96 เถิงเวลา 4 โมงก็ไหลมานี่ เป๋นประจ๋ำ จันทร์เถิงศุกร์ จันทร์เถิงศุกร์เน่อ ก็เดี๋ยวถ้าว่าตุ๊ลุงยองว่าง อาตมาบ่ว่างก็จะหื้อตุ๊ลุงยองมากะลาเวลาเมื่อแลงอย่างอี้ ชั่วโมงเนาะ เออ สับกั๋นไป ต่อไปก็จะวางระบบ อาตมาก็จะจัดไปสักวาง สลับครูบาอาจ๋ารย์แถมหลายต๋นอยู่ มีปะเลอะ เกียมไว้ ตุ๊เจ้าบ้านนอกบ้านนา ก็แบบฉบับบ้านนอกเน่อ ญาติโยม วิชาก๋านนี่ก็บ่นักบ่หลาย ความฮู้น้อยเนาะ ตุ๊เจ้าดอย อยู่ดอย ตุ๊เจ้าดอยหล่อ บ้านนอกบ้านนาเนาะ ความฮู้ก็บ่มี ปริญญาก็บ่มา บ่มี ตุ๊เจ้าบ้านนอก เอาสายตี้หนึ่ง ป่าไผ่สันก๋ำแปง ตี้สอง แม่บุญกัดก้อม ตี้สาม สันนาเม็ง ตี้สี่ หนองควาย ตี้ห้า สายตี้ห้านี่ดอยสะเก็ด สายตี้หก อันนี้อยู่สันทรายเหมือนกั๋น สายตี้เจ็ด ต้นเปาสันก๋ำแปง สายตี้แปด แม่คือ สายตี้เก้า อันนี้น้องเบล ได้เก้าท่าน เก้าสาย กำถามมีว่า สวดมนต์เนี่ย สวดมนต์เย็น สวดในใจ๋กับสวดออกปาก อันนี้ก็แล้วแต่เฮาอะ แต่อาตมาว่าสวดต้องออกปากก่ะ ถ้าเอาไปสวดในใจ๋มันก็ไปฮู้จะได้เนี่ย อาตมาเนี่ย ญาติโยม รายก๋านวิทยุวันนี้ จะเป๋นรายก๋านบรรยายในใจ๋เน่อ ดักปิ้งวิทยุ เฮาสวดนี่เฮาก็ต้องสวดออกปากไปเลย จะไป เฮาก็ผ่อระดับ ผ่อระดับเสียงของเฮานะ ถ้าคนตี้บ้านเปิ้นบ่หุมเต้าใด เฮาก็ลดแฮงมาหน่อย แต่ไปเปล่งดังก็แล้วก็ คนตี้บ้านมันหุมบ่เหมือนกั๋น ถ้าหุมเหมือนกั๋นก็จะไปหื้อข้ามบ้าน บ่ถ้าไปใส่เคี่ยงใส่หยังอะ บ่ถ้าไปใส่ลำโพงอะ เฮาสวดกับครอบครัวเฮาเหีย มอกระดับเสียงก็ก๋างๆ ปอหื้อปอดีนะ ถ้าสวดในใจ๋นี่มันบ่แล้วใจ๋นะ อาตมาว่านะ โยมเขาเวลาเฮาไปฟังพระสวดเนี่ย ถ้าต๋นใดสวดเบานี่ โห บ่แล้วใจ๋ สวดเอาดังๆ อะก่ะ เวลาพระสวดเนี่ย แล้วใจ๋ดี บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อแลงอะ ก็สวดออกเสียงนะก่ะ ไปเสียหายหยัง ใผจะฮู้ว่าเฮาสวดในใจ๋ เฮาสวดอะหยัง บ่นพึมพำพึมพำ โอ้ มันตึงบ่แล้วใจ๋ มันตึงมีหั้นหน้อยอะ ไปสวดในใจ๋ สวดในใจ๋อะ อะหยังมันมีในใจ๋ เปิ้นใผจะไปฮู้ อะหยังก็มีในใจ๋ มีในใจ๋ เนาะ สวดออกปากนะโยมเน่อ จะได้บุญนักบุญน้อยอย่างใดก็ขึ้นอยู่กับเจตนา นะ บางทีเฮาก็ว่าเฮาสวดดัง เฮาจะได้บุญนัก ก็บางทีก็แล้วแต่กรณี เฮาก็พิจารณาเอาก่ะ ดังก็อย่าไปดังล้ำเกิน จะไปรบกวนเปิ้น คนตี้เปิ้นบ่หุมก็มี คนบ่ชอบก็มี ถ้าใครสวดดังๆ ไปสวดตวยตุ๊เจ้าวัดปู๊น อี้เนาะ เขาก็จะเดือดเถิงเฮาอย่างเอี้ยก่ะ แต่ถ้าหุมเหมือนกั๋น ถ้าชอบเหมือนกั๋น ก็เฮาก็สวดในครอบครัว ป้อแม่ลูกก็นั่งสวดตวยกั๋น ว่าไปตวยกั๋น อันนี้นะ ละอ่อนลูกหลานนี่เขาก็ผ่อคนใหญ่ลูก ศรัทธาญาติโยมเนาะ เอ้า มาเล่าเรื่องต่อ ปู๋ ปู๋จัดประชุมกั๋นวะ ประชุมสัมมนา มีเรื่องเล่ากั๋นว่า ครั้งนึ่งปู๋ตังหลายเปิดก๋านประชุมใหญ่ ประชุมใหญ่ด้วยหัวข้อว่าต้องก๋านจะหาข้อแก้ไขปัญหาว่า เป๋นจาใดปู๋นี่เตียวบ่ซื่อวะ ปู๋ก็มาถกเถียงกั๋น ก็เลยจัดหื้อมีก๋านเปิดสัมมนาหาข้อมูล เป๋นจาใดปู๋เถิงเตียวบ่ซื่อ ในตี้สุด หลังจากตี้โต้เถียงกั๋นเอาอย่างหน้าดำหน้าแดง ดุเด็ดเผ็ดร้อน ก็ได้ข้อมูลชัดเจน ตี้ปู่เตียวบ่ซื้อ เพราะเหตุผลข้อเดียวก็คือว่า ปู่เนี่ยมีขานักล้ำไปว่ะ ขาปู่แต่ละแข้งละขาเนี่ย บ่มีความสัมพันธ์กั๋นนะ เวลาเตียวแต๊ๆ ใจ๊ขาเพียงก้าวละสองสามขาเต้าอั้น ขาตี้เหลือก็เก้งก้างเกะกะ ทำหื้อเสียขบวนนะ เอ้า กำอั้นเฮาก็ลองหื้อเตียวผ่อลอ ก็เป๋นอย่างอั้นแต๊ อันนี้เป๋นข้อมูลตี้ทดลองมาแล้ว เป๋นตี้ยอมฮับกั๋นในบรรดาปู่ตังหลาย แต่บ่อาจจะแก้ไขได้ด้วยก๋านเสนอหื้อตัดขาตี้เก้งก้างออกไป หรือด้วยวิธีก๋านหื้อขาตึงหมดมีความสัมพันธ์สามัคคีกั๋นได้ จะเยียะจาใดบ่าเดี่ยวนี้ เพราะว่าพันธุกรรมมาอย่างอั้น ปู่สืบทอดกั๋นมาตั้งแต่บรรพบุรุษแล้ว ตั้งเจ้นหม่อนเจ้นปู่แล้ว ผลของก๋านสัมมนาครั้งนั้นก็ทำหื้อได้แนวคิดว่าแม้เฮาจะทำงานฮ่วมกั๋นกับคนหลายคน คนนักๆ ก็อาจจะทำหื้อบรรลุเป้าหมายได้ แม้ว่าจะเกะกะเก้งก้างพ่อง สำคัญก็คือฮู้จักโอนอ่อนผ่อนต๋ามอย่างปู่ คือขาปู่เนี่ยมีตึงขาสั้นขายาว ขาตี้สั้นเมื่อเถิงเวลาทำหน้าตี้ก็ออกแฮงเต๋มตี้ ยืดขาหื้อดีหื้อสุด เอาต๋ามก๋ำลังก้าวไปตังหน้า ขาตี้ยาวเมื่อเถิงเวลาก็ย่อลง ทำหื้อน้ำหนักเนี่ยได้ดี บ่ใจ้ไปยืดไปยัดเอาเต๋มเหนี่ยว เอาจ๋นเต๋มแฮง ขาตี้สั้นเปิ้นก็จะวิด อันนี้ก็เข้าหลักตี้ว่า ฮู้จักผ่อนสั้นผ่อนยาว คนเฮาก็อย่างเดียวกั๋นเนี่ย ศรัทธาญาติโยม เฮาอยู่ตวยกั๋นหลาย คนหมู่หลาย เนาะ บ่ใจ้ว่าอันหนูหลายอยู่ฮูตื้นนะ ถ้าหนูหลายอยู่ฮูตื้นนี่มันก็อิดเน่อ ต๋อนขุดบ่จ้วยกั๋นขุด ไปจ้วยกั๋นอยู่ มันลำบากตั๋วตังปื๊น หนูหลายอยู่ฮูตื้น ลำบากตั๋วอยู่ตังปื๊น คนเฮาอยู่ตวยกั๋นนี่ ต้องฮู้จักผ่อนปรนก่ะ ฮู้จักปรับปรุงตั๋วเอง พยายามปรับความกึ๊ดเข้าหากั๋น หื้ออยู่ในระดับแนวเดียวกั๋น อย่างเฮาปูกระเบื้อง เปิ้นต้องมีระดับ เอาบ่าตัดมาตี๋ หื้อมันซื่อ เอาดิ่ง เอาหยัง ถ้าบ่ได้ระดับเนี่ยมันบ่งาม มันกด เนาะ อันเนี่ย ท่านผู้ฟัง อย่างเฮาจะยกเสาขึ้นต้นนึ่งนี่เนาะ ต้องใจ๊คน 10 คน เมื่อกู้คนพร้อมออกแฮง ยก นึ่ง สอง สาม พร้อมกั๋น ต่างคนต่างยก อึ๊บ อี้นะ ก็ยกขึ้น แต่ถ้าต่างคนต่างบ่ยก ก็ยกบ่ขึ้น ถ้านับ นึ่ง สอง สาม ออกแฮงพร้อมกั๋น เสาตี้หนักก็เบาง่ายสบาย เพราะเฉลี่ยแฮงกั๋นโด นะ ถ้าจะบ่หื้อหนักแฮงก็ต้องเฉลี่ยน้ำหนักหื้อเต้าๆ กั๋น คนสูงคนต่ำจะใด คนตี้สูงก็ย่อตั๋วลงน้อย น้ำหนักก็จะได้ถ่ายลงมาตี้คนต่ำ นะ ทำนองเดียวกั๋น คนต่ำก็ต้องแยงแยะหื้อน้อย หื้อตั๋วยืดหื้อน้อย เปื้อจะไปฮับกับน้ำหนักเสา บ่ใจ้ย่อตั๋วลงไป เอาคนสูงฮับน้ำหนักฝ่ายเดียว บ่ใจ้ กำกำนี้ก็คือว่าจ้วยกั๋น เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่น ปี้ฮู้สองน้องฮู้นึ่ง อี้เนาะ ต่างคนก็ต้องต่างแบ่งเบาภาระกั๋น ใผสูงใผใหญ่ก็ต้องแบกภาระเต๋มตี้ ใผต่ำใผน้อยก็เบาสบายไป แต่ผลตี้จะตวยมานั่นคือความบ่สำเร็จของก๋านงาน นิ่งกั๋น เกี่ยงกั๋น เนี่ย ความแตกร้าวก็จะเกิดขึ้น ป พุทธองค์ทรงยืนยันไว้ว่า ความพร้อมเพรียงของหมู่คณะ เป๋นเหตุหื้อได้รับความสุข นี่ ท่านผู้ฟัง นะ ส่วนก๋านสร้างความพร้อมเพรียงกั๋นหื้อเกิดขึ้นในหมู่คณะนั้น เป๋นเรื่องตี้เฮาจะต้องมาพิจารณา ตี้สำคัญข้อแรกก็คือต้องหื้อความสำคัญของกั๋นและกั๋น จะต้องมีความกึ๊ดว่าแต่ละคนน่ะมีความสำคัญเหมือนกั๋นหมด รถคันนึ่งแว่น สี่แว่น น็อตทุกตั๋ว ตี้เฮาฮ้องว่าขับเคลื่อน ขับเคลื่อน พระพุทธศาสนาต้องขับเคลื่อนโดยพุทธบริษัท ก็เหมือนเฮาขี่รถน่ะต้องขับเคลื่อน มีก้าคนขับ แต่บ่มีรถมันก็บ่มีอะหยังมาเคลื่อน มีก้ารถบ่มีคนขับ ก็เคลื่อนไปบ่ได้ มีรถมีคนขับ บ่มีน้ำมัน รถก็บ่ขับเคลื่อน เปิ้นว่าขับเคลื่อน เยียะจาใดจะขับเคลื่อน ขับรถจ้างบ่มีรถขับ มีรถบ่มีคนขับ มีตึงคนขับ มีตึงรถบ่มีน้ำมัน มันก็บ่ขับเคลื่อน สำคัญเหมือนกั๋นหมด ศรัทธาญาติโยม เฮาก็หื้อความสำคัญซึ่งกั๋นและกั๋นเนาะ วิทยุนี่ก็เหมือนกั๋นสำคัญ เครื่องส่งก็สำคัญ คนควบคุม อิเล็กทรอนิกส์ อินเทอร์เน็ต ไฟฟ้า คนอู้คนฟังสำคัญหมดนี่ ญาติโยมมีความสำคัญ ความสำคัญของกั๋นและกั๋น ก็จะเยียะหื้อเฮาเกิดความภูมิใจ๋ เมื่อเฮามีความภูมิใจ๋ มีความสำคัญแล้วก็ เฮาอยู่ตวยกั๋นมันก็ม่วน ถ้าในหมู่คณะใดบ่หื้อความสำคัญกั๋น ดูถูกเหยียดหยามกั๋น บ่หื้อความสำคัญแก่คนอื่น ยกตั๋วเด่นตั๋วดีฝ่ายเดียว กดขี่ข่มเหงโจมตี๋คนอื่นเนี่ย ทำหื้อตั๋วเองเด่นก็ทำหื้อตั๋วผู้อื่นด้อย อันนี้ก็ใจ๊บ่ได้ เฮาอยู่ฮ่วมกั๋น เฮาก็จะต้องได้สมัครสมานสามัคคีกั๋น นะ ลองหื้อความสำคัญ จ้วยเหลือเกื้อกูลกั๋น ผลออกมาก็จะสำเร็จ เป๋นตี้ยกย่องปรากฏแก่หมู่คณะ นะ เอาละ ศรัทธาญาติโยม พอเวลาแล้ว 4 โมง 58 นาที โอ้ เวลาก็โวยโวยแต๊นอ ขอจากลาศรัทธาไปก่อนเน่อ ปะกั๋นแถมใหม่ในวันจันทร์เน่อ ป้อแม่ศรัทธาตังหลาย ไปก่อน จากกั๋นไปก่อน อายุ วัณโณ สุขัง พลัง